19살 때예요. 19살 때에 다 착취해버려서 우리에게 돌아오는 건 지정가격이 반밖에 안 돼요. 그래서 처음에 기초가 돼서 해녀사건이 됐어요. 제주 해녀 항일운동의 함성이 깃든 역사의 현장, 하도 연두망 동산. 세 분의 독립지사는 이곳에 집결한 해녀들을 이끌고 당차게 나아갔습니다. 그 선봉에서 투쟁을 주도했던 고 부춘화 지사. 살아생전 그날의 역사를 생생하게 증언했습니다. 대로영 종달리 어디 그냥 막 할 것 없이 장날이니까 장에 간다고 해서 그냥 전부 온 것이 이제 이리 헌디 뭉쳤잖아. 경은은 이리서 만나면 걸어간 거라 그냥. 걔는 도지서 오는데 이제 막 형제들 누구들 막 그냥 그때 뒤에들 꽉 창 들어오잖아. 이제 그걸 들이려고 들어가지는 들어가질 못하게 그냥 막 내쫓아버려. 응. 그러니까 이제 그래서 막 우리가 막 선의 막 울었어. 왜 이것을 안 맡아주느냐. 여러분, 우리 해녀들의 권리는 우리 스스로가 보호해야 합니다. 우리 모두 하나가 되어 힘차게 행진합시다. 항쟁의 후폭풍은 살벌했습니다. 검속과 체포가 이어졌고 부춘화 지사 역시 모진 고문과 옥고를 치렀습니다. 그리고 후유증으로 평생을 고생해야 했습니다. 왜 또 막 이렇게 섞겠어요? 뭐 이게 이 손가락에다 막 이렇게 그거 하고 그런 거는 이렇게 기상대보다도 더 정확해요. 그런 흔적이 평생 가시더라고 그런 거는. 제일 불편해하신 거는 이 손가락. 또 가끔씩 하다가 좀 뭐 한탄을 해요. 말하자면 노래를 불러요. 그 당시 한탄이 아니라 그 당시 불렀던 노래를. 힘들고 고통스러울 때마다 흘러나오던 노래. 해녀가에는 해녀들의 삶과 애환이 그대로 담겨 있습니다. 우리는 제주도에 가이 없는 해녀들 비참한 살림살이 세상이야라. 아침 일찍 집을 떠나 황혼되면 돌아와 우는 아기 전 먹이며 저녁밥 진다. 아름다운 섬 우도의 관문. 천진항에 자리한 항일운동 기념탑은 우도 해녀들의 치열했던 항일투쟁의 역사를 말해줍니다. 해녀 선배들의 역사를 자랑스럽게 기억하는 김춘산 어머니. 평생 물질을 해온 어머니는 해녀가를 지금도 기억합니다. 우리는 제주도에 가이 없는 해녀들 비참한 살렴살이 세상이도다. 추운 날 더운 날 비가 오는 날에도
저 바다의 물결 위에 시달리던 이내 몸. 아침 일찍 집을 떠나 해녀 싸움 할 때게 이 우두 뻔한데 물론만 있고 저 하도에 갔거든. 막 호미들 들고 싸우래. 갔다가 들어오다가 풍선으로 올 때게 막 일본 병장들이 막 물에 다 던지더라니. 막 물에 다 빠지면서 이거 처음 들을 때에는 아무 상상치 못해가지고 의미를 모르지만은 들여놓고 의미를 들어보면은 해녀에게는 상당히 필요한 노래예요. 이거. 이름 봄 고향 산천 부모 형제 이별코 온 가족 생명들은 등에 따지고 파도세 물결세는 저 바다를 건너서 기울산 대마도로 돈벌이 가요. 이제 나가 죽어 없어져도 이거는 살아있을 거. 우리 아들, 아기들 오면 이거 우리 어머니 다 아는 것을 다 알고 있지. 가는데도 오면 막 여기 놀다가 막 절려거든. 아이고 고맙습니다. 저는 살아있는데 여기 살아있는데. 나 그러거든. 해녀 항일운동을 작품에 담았던 소설가 현기영. 소설을 쓰기 위해 80년대 중반부터 해녀 항일운동을 취재했던 그는 당시 해녀들이 다 함께 부르던 그 노래를 감동으로 기억합니다. 1932년 해녀 항쟁 때 불렀던 노래가 있어요. 해녀가. 우리는 제주도의 해녀 뭐 비참한 살림살이 세상에 안다 뭐 이렇게 시작되는 그런 노래가 지금까지도 그거 알고 있더라고. 전수돼 가지고 해녀들이 그걸 합창을 부르는 모습을 불턱에서 불턱이라면 해녀들이 모여서 이렇게 쉬는 곳을 불턱이라고 그러는데 그 불턱에서 해녀들이 다 알아요 그 노래를. 야 그래서 그 자랑스러운 선배들의 전통을 지금도 되새기고 있구나 하는 걸 느꼈고 배움없는 우리 해녀 가는 곳마다 저놈들의 착취기관 설치해놓고 우리들의 피와 땀을 착취해 간다. 가위 없는 우리 해녀 어디로 갈까? 해녀들의 삶과 투쟁이 담긴 소설 바람 타는 섬에서 노래는 전율로 퍼져나갔습니다. 군중 속에서 땅울림 같은 낮은 울음소리가 일어났다. 경찰이 흠칫 놀라 총대 휘두르던 손을 멈췄다. 잡녀 애가였다. 그 서글픈 노랫소리는 물결처럼 사방에 퍼져나가 마침내 거대한 울음소리로 장터거리를 뒤흔들었다. 배 없는 우리 해녀 가는 곳마다 저놈들 자치기관 설치해놓고 우리들이 피와 땀을 차치하도다. 가엾는 우리 해녀 어디로 갈까. 고달픈 삶 속에서도 끝내 강인하게 일어서는 제주 해녀의 삶과 정신이 담긴 노래. 그 속에 새겨진 항일운동의 역사를 기억하겠습니다.